คร้านเฮ็ดแหละ มันบ่ทันมีเวลาเฮ็ด เมื่อย กำลังบ่ทันมีเวลาเฮ็ด มันได้แค่นี้แหละ บ่ เอา 20 บาท เออ โลละ 170 บ่ โอ้ 24 บาทบ่ได้นี่ แล้วกิน 50 แล้วกินผู้เดียวหั่นน่ะ เอากินผู้เดียว ข้อยเอาส่ำหั่นละ ข้อยสิไปหมกเอาเจาะให้ลาว กินผู้เดียว เขาแล้วกินไปหน่อยนี่ กินผู้เดียว จ้าแม่ มาแวะอุดหนุนปลาธรรมชาติจากแม่น้ำ ซอยแม่ค้า มื้อนี้งดปลาชะโด วันนี้งดปลาชะโด รอบหน้าก่อน ซื้อไปล่าสุดหั่นบ่ได้เฮ็ดนะ หาเฮ็ด เฮ็ดแล้วก็ให้ลูกสาวขาย เจ้าของไปธุระ ปลา ปลาใหญ่นี่คืออะไรเนี่ย โอ้ อันนี้ปลากายลูก ปลากาย ปลาใหญ่ บ้านเราเรียกปลาตอง ปลาใหญ่ ปลาใหญ่ นั่นแหละปลาใหญ่ นั่นแหละปลากาย ไป ไปขึ้นไปข้างบนไหม หรือจะไปทางนี้ แล้วแต่ สิไปข้างบนไปเอาหยัง ไม่มีอะไรเอา ไป อาจารย์ กูแฮงอยากเบิ่งเด้งดึงอยู่นี่ ไป ไป ไปดู วันนี้เรามาดูเด้งดึง พาหลานชายไปดูเด้งดึง เออแม่ ลูกชิ้นทำเองครับ รับประกันแป้งน้อย ลูกชิ้นทำเองว่าซั่น หลานชายก็บ่อยากอยู่แล้ว อยากไปหาเด้งดึงเลยพี่น้องเอ้ย ตลาดนัดบ้านท่าแร่เด้อพี่น้องเด้อ วันอาทิตย์เด้อ ผู้ใดบ้านก็ขอเชิญผ่านมาอุดหนุนพ่อค้าแม่ค้าได้เด้อ ไก่ทอด 50 บาท ไก่ทอดร้อนๆ อร่อยอร่อยครับแม่ แม่ค้าซื้อไหม อร่อยอร่อยนะครับ อันนี้ครับ อันนี้ 60 อันนี้ 55 อันนี้ 50 ครับผม ครับ หลายไซส์ครับ หลายไซส์ กินตีนไหม กินตีนไหม อร่อยอร่อยนะครับ นัวๆ เลยครับ เออ กินตีน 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 สวัสดี สวัสดี เอาสีไหนมาเลยครับ อันนี้มาเจอ FC ได้อะไรครับผม ยังเลย เพิ่งมา เพิ่งมา โอเค โอ้ น้ำนมเย็น สาวสกลนคร กีตาร์ ตาเอ้ย โอ้ อยากไป อยากไปเบิ่งเด้ง อยากไปเบิ่งเด้งดึงจะมันซาด บอกว่าวันอาทิตย์มันบ่มี บ่ฟัง อยากไปเบิ่งเด้งดึง เสียใจ อยากไปหาเด้งดึง ครับ ขอบคุณครับ จะมันซาด ไปเด้งดึง ไป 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 มาซื้อตีนกับพ่อค้า น่าอร่อยนะตีนดู แซ่บๆ มีเสื้อผ้า เครื่องอยู่เครื่องกิน เครื่องใช้ของสอย ใครยังบ่เคยมาเที่ยวตลาดนัดบ้านท่าแร่ก็ขอเชิญเด้อพี่น้องเด้อ ไปตามหลานไป หลานนำทาง หลานอยากดูเด้งดึง แต่แม่นซาดหลานก็ได้ อยากไปเบิ่งเด้งดึงพี่น้อง เร็ว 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 ไปหาก่อนหมู่ เอาไปดูที่ไหน ที่เคยดู ที่เคยขึ้น เดี๋ยวตาจะซื้อเด้อ พันหูก่อน มาซื้อของไปใช้พี่น้องเอ้ย ของข้างบางสิ่งบางอย่างเขาก็เบิดเนาะ เดี๋ยวซื้อไปใช้ ยายบัวพันธุ์ได้อะไร ก็ได้ปลาได้ โอ้ ได้ปลาไปทำอะไรกินนี่ ก็สิไปเฮ็ดปลาราดพริก โอ้ เฮ็ดปลาราดพริกให้ลูกชายกิน จ้า ลูกชายอยากปลาราดพริก จั่งแม่นซาดพี่น้องเอ้ย